안녕하세요 여러분, 전대건입니다. Hey guys, 대건이 welcome back to the show. How you guys all feeling today? 전대건입니다. 뭔가 오늘은 좀 평소랑 다르게 세팅이 다르죠? Here's what happened. 어떤 일이 있었냐면요. So, I mean, I was going to wash my face and wash my hair to get ready to shoot the video with the camcorder that I have. But as soon as I run the water, I just realized that rusty water is coming out. 그 건물이 오래됐어요. 그래서 제가 살고 있는 건물이 오래돼서 rusty water. 그 녹물이 좀 많이 나오더라고요. 그래서 한참 좀 기다려보고 있는데 좀 오래 갈것 같아요. 그래서 녹물이 계속 나와서 I just had to just wash my face and I just decided not to wash my hair because my hair is so precious. I don't wanna lose them. 머리는 이제 머리 마시면 안 되니까 머리는 이제 안 감고 지금 이렇게 세수만 일단 녹물에도 어쩔 수 없이 하고 면도도 지금 못한 상황인데요. 너그러 양해를 부탁드리고요. 이렇다 할지라도 우리의 열정을 꺾을 수는 없습니다. 오늘 여러분 그래서 우리가 같이 달아볼 표현 생각해 볼 것들은요. 이런 상황 있죠. 친구가 뭐 예를 들어 뭐 좋아하는 무언가에 내가 이렇게 데미지를 가했을 수도 있을 것이고 뭔가 좀 친구가 싫어할 만한 일을 했어요. 화낼 만한. 그냥 넘어가기에는 내가 양심이 허를 안 해서 허락을 안 해서 이 친구한테 가서 솔직하게 이제 오픈업을 하는 거죠. 컨패스를 하는 거죠. 그랬을 때 친구가 더 화를 낼줄 알았는데 뭐 그래요. 그럴 수도 있지. 이렇게 하는 거예요. 그러면은 여러분들 반응은 괜찮아? 더 화낼 줄 알았는데 이렇게 말씀하시곤 하죠. 난 네가 더뭐할줄 알았는데 이런 구조에 초점을 맞춰서 우리 한번 공부를 해볼 수 있도록 할 거예요. 다시 한번 듣기를 통해서 한번 배워볼 수 있도록 하겠습니다. 자, 여러분 오늘 우리 공부를 도와줄 친구는 케이시 나이스댓 그리고 이 친구 지금 맥스라는 친구입니다. 맥스 is Casey's one of favorite friends. One of his favorite friends, I mean. Best friends, I would say. 제일 친한 친구 중에 한 명이라고 영상에서 많이 언급을 하더라고요. 어쨌거나 그 맥시라는 친구가 맥시 got his favorite sunglasses. 그 좋아하는 그 선글라스가 있어요. 그거를 가지고 이제 그 케이시한테 좀 챙겨달라고 했거든요. But Casey accidentally broke them. 뭔가 좀 이렇게 실수로 이렇게 한 짝이 좀 알이 좀 이렇게 삐리해졌어요. 그거를 지금 이 친구한테 지금 말하고 있는 letting him know 하고 있는 그런 상황이거든요. 자, 어떻게 반응할지, 맥스가 어떻게 반응할지, 그리고 케이시는 뭐라고 말을 할지에 대해서 잘 들어볼 수 있도록 하겠습니다. Let's take a listen to it three times together, everyone. 자, 들어볼까요? What happened? What the hell? I thought you'd be more mad. 여기 지금 보시면은 one of the glasses is broken. 여기 지금 부러졌어요. Exactly. But I also 표정 look at him, look at him. love the film and Look at how surprised he is, right? What happened? What the hell? He just stuttered, right? He just had to stutter like this because he was super like surprised, I would say. 한 번만 더 들어볼게요. I thought you'd be more mad. Exactly. But I also love the film and What happened? What the hell? I thought you'd be more mad. 이렇게 한번 해봤습니다. 케이시 가는 부분까지 여러분 잘 들어보셨어요? 자, 지금 어떻게 말을 했냐면요. 이렇게 지금 말을 하고 있습니다. 일단은 그죠? 맥시 완전히 지금 멘붕이 온 겁니다. 오, what 하면서 지금 stutter 계속 말을 이렇게 버벅거리고 있죠. stutter 하고 있죠. What happened? 이렇게 말을 했습니다. 왜? 뭔 갑자기 뭔데 이거? 한 다음에 What the hell? 이라고 말하면서 아 진짜 이렇게 지금 말을 해주고 있어요. 그랬을 때 케이시가 이 부분 여러분들 제가 여러분들이 원해 알기를 바랬던 같이 공부해보았으면 좋겠다고 생각한 부분입니다. I thought you'd be more mad 이렇게 했습니다. I thought you'd be more mad 이렇게 했는데요. 요게 여기 D 부분이 요거라고 여러분 보시면 돼요. I thought you'd be more mad라고 보시면 되거든요. 요거 발음 한 번만 다시 한번 더 들어보실래요? But I also love the film and What happened? What the? 자, 이제 케이시 강의 잘 들어보세요. Oh, I thought you'd be more mad. I thought you'd be more mad 이렇게 했죠. 그래서 I thought you would be more mad 이렇게 발음하셔도 좋은 형태고요. 이게 실질적으로 이렇게 네이티브들이 발음할 때는 I thought you'd be more mad. I thought you'd be more mad 이렇게 해서 음이 연결된다라는 거를 여러분들이 많이 연습을 해주셨으면 좋겠습니다. 실질적으로 내뱉는 연습도 하셨으면 좋겠고요. 그래야 상대방이 말할 때도 내가 인지를 할수 있을 것이고 나도 자연스럽게 내뱉겠죠. 한번 다시 한번 해볼게요. 아우 난니더 화낼 줄 알았는데 뭐 그래도 나는 괜찮네 이런 느낌인 거예요. 그죠? 듣고 따라해보세요. I thought you'd be more mad. 한번 더.
I thought you'd be more mad. One last time. I thought you'd be more mad. 그렇죠. 이렇게 한번 해봤습니다. I thought you'd be more mad. I thought you'd be more mad. 라고 That's what Casey says. 케이시가 말을 했습니다. 자, 요거 여러분 다시 한번 제가 세 번 정도 다시 한번 들려드려 볼게요. 맥시 부분 What happened? What the hell? 까지도 What the hell도 잘 들리는지 들어보시고요. 그 다음에 케이시 부분 I thought you'd be more mad. I thought you would be more mad. 가 그냥 I thought you'd be more mad. 잘 들리는지 세 번 정도만 다시 한번 들어보시겠습니다. 제 얼굴만 이렇게 보여드릴 거예요. Exactly. But I also love the film. What happened? What the hell? I thought you'd be more mad. Exactly. But I also love Fifth Element. What happened? What the hell? I thought you'd be more mad. Exactly. But I also love Fifth Element. What happened? What the hell? I thought you'd be more mad. Exactly. 자, 이렇게 한번 여러분 살펴보셨습니다. Did you guys get it this time? 이번엔 잘 들으셨죠? I thought you'd be more mad. 이렇게 하면서 한번 해봤어요. I thought you'd be more mad. Oh, I thought you'd be more mad. 요 표현 여러분 꼭 인지를 하셨으면 좋겠어요. 자, 여기까지 여러분에서 직접적으로 이렇게 인풋을 챙기셨다면요. 이거를 가지고 직접 여러분들이 맹글어보실 미션 문장도 한번 준비를 해봤습니다. 여기다 안 뜨네. 요거를 이제 지워버리고요. 지워버리고. 자, 여러분들 미션 문장을 직접 한번 제시를 해봅니다. 자, 이렇게 한번 여러분들 미션을 제안해 볼게요. 여기 위에 보이시죠? 위에 지금 나가고 있죠? 손으로 어떻게 해야 되지? 항상 헷갈리더라고요. 요렇게, 요쪽에 있죠? 요 위쪽에. 자, 이런 문장. 야, 태근아 생일선물 사왔다. 자, USB 휴대용 선풍기 사왔어요. 이렇게 딱 한 거예요. 친구가 되게 가지고 싶어 했다라는 저는 그런 그림을 그려봤습니다. 그러니까 대건이가 고마워 이렇게 말하는 거예요. 자, 별로 안 좋아하는 느낌이죠, 그죠? 그리고 나는 딱 이건 놀랄 줄 알고 서프라이즈로 이렇게 딱 서프라이즈 선물로 이렇게 준 거거든요. 그랬을 때 이제 A란 친구가 뭐 네 별로 마음에 안 들어? 별로 마음에 안 들어? 난 네 더 놀랄 줄 알았는데 대박 이럴 줄 알았다는 거죠. 네 이거 갖고 싶어 했잖아 라고 하면서 속상함을 이렇게 표현하고 있는 그럼 미션 한번 준비를 해봤습니다. 요거 직접 여러분 영작 하셔서 댓글란에다가 남겨보시면 좋을 것 같아요. 보면은 뭐 지금 AB 왔다 갔다 하고 있어서 문장이 많을 수도 있을 것 같은데요. 뭐 요정도도 아웃풋 빼는 연습 안 하면은 굳이 이 영상 길게 보시는 의미가 없겠죠. 제가 또 그 제가 공부 실패한 공부 방법에 대해서도 영상을 찍어 올릴 거예요. 제가 실패한 공부 방법 그 영상을 또 보시면은 또 어떻게 또 공감이 또 되실 법한 내용들이라고 생각은 하는데 뭔 얘기하는지 모르겠네. 편집 없이 가죠 이것도. 자, 그래서 요거 꼭 여러분들 미션 문장 댓글란에다가 남겨보시면 좋을 것 같습니다. 블로그로 보시는 분들은 당연히 비밀 댓글로 남겨주시고요. 아시겠죠? 아무쪼록 이렇게 해서 오늘의 전대건의 문장도 알차게 한번 잘 준비를 해봤습니다. 가끔 편집 없이 이렇게 하는 것도 괜찮겠죠? 이거는 이제 장점은 뭔가 이렇게 준비하는 것만 잘 해놓으면은 뒤에 이제 그 뭐 후 작업, 제가 말하는 후 작업이라는 거, 에디팅 하는 작업, 그 에디팅 하는 시간이 좀 거의 없다라는 거, 그게 장점이 될 것 같고, 뭐 단점은 약간 좀 세련미 같은 건 없을 수 있다라는 거, 뭐 그 정도 말씀을 드리겠네요. 아무쪼록 여러분 주말입니다. 주말 잘 보내시고, 저는 또 다음 주에 여러분들 영상 강의, 그리고 뭐 다양한 거리들을 가지고 여러분들 찾아뵐 수 있도록 하겠습니다. 전혜원의 원문장 늘 함께 해주셔서 감사합니다. 저는 이만 물러갑니다. 구독하기 해주세요.